8岁那年，我第一次握拍打球，那时的我还没有意识到，这只小小的羽毛球拍可以爆发出如此巨大的力量。我是 Brian 杨，加拿大最年轻的男子单打羽毛球全国冠军。羽毛球呢，它是世界上速度最快的球拍运动。我跟你说，你可能不信，但羽毛球最高速度可以达到每小时417公里。那是什么概念呢？差不多是动车的速度。我一个本地同学就说 ：“Brian， 你的羽毛球就像是一只小鸟在空中飞来飞去，看得我眼花缭乱。”我心想，我打出去的球可比小鸟飞得快多了。我记得有个定律叫10000小时定律，意思是你想成为高手，至少得经过10000个小时的锤炼。每周我要保证训练10多个小时，算下来，1小时的练球相当于跑了几公里，加上辗转腾挪、往前计数、搓、放、勾、挡、扑、挑、推，每次训练下来，几万步都是少说了。有朋友问我 ：“Brian， 你怎么能打得这么好？有什么秘诀吗？”其实我也没有什么秘诀，别人玩的时间我都用来打球了。我爸爸妈妈是非常传统的中国父母，可以说是慈母淫妇吧。我比赛也失败过，遇到过挫折，他们就说：“你看，你打的羽毛球也是有起有落，失败了再重来就好。”赢的比赛，他们会说：“胜不骄，败不馁。”我想这就是他们那一辈传递给我的中国哲学吧。在海外，我们华裔孩子给别人的印象是数学好、刻苦、吃苦耐劳，是，这些也都没错，但我更想向他们展示的是我们年轻一代华裔的新形象，热爱运动，具有团队精神，在体育竞技场上用实力说话。我很骄傲，我以华裔的身份站在加拿大羽毛球的冠军台上。Brian has good relationship with all the player, with his teammate, with junior player, with senior player, and then he has like good respect with all the coaches and staff at the club. And then right now, Brian is helping our junior player to train. I'm like he's doing sparring with our junior player. I think it's good.For our junior player to learn from him. He's a great kid. He's very serious. He loves to train. We're slowly building up a few more jokes in there, you know, getting a little bit of a giggle out of him now and again, because, you know, I like to emphasize that training is serious, but you got to have fun with it too. 我的偶像是中国羽毛球一哥林丹，他是世界羽毛球历史上目前唯一的双圈全满贯选手。每次看到他站在国际比赛的领奖台上，我也想过什么时候我可以像他一样站在世界羽球的巅峰。